করানি যাই, মি প্রথম বুকেছি, এতা জগন্নাথ হওয়া মানে, তোমার ভক্তিগ, মি, যারা নয়, মি আর মি হাবিয়ে ভক্তি রাখতে। আজিকার সভার আমার সভাপতি উপস্থিত থাকি সমাজসেবী কার্যকরী বিশেষ করে আমার শ্রদ্ধা কাজ করি। যেহেতু গীতিস্বামীর মঞ্চ, তা গিরকর মধ্যে আমি আলোচনা করার ইচ্ছা। বলতে গেলে, যদি গীতিস্বামী যদি আমার ঠারহানরকা যদি তার জীবনহান যদি কাজ করেছে, যদি করিয়া আজিকার দিনে গেলগার কথা, গেলগার কথা, আপ্পানে লেরিক ছাপা ছাপা লাগে না, নাও পারো তারা লেরিক উতাও, কারণ এই লেরিক উতাও। বরং এ লেরিক ছাপা ছুপি করিয়া কতরা সময় মান যদি সরি সিকি কামলো আকলাই সাথে আখানি হবাই। এহান গেলগাকালিকার মন্তব্যহান এবং যে গিরিগিথানিয়ে মন্তব্য করেছি, ও গিরিগিথানি তাই লগে এহানও মাতেছি। আমার মাঝে বিশেষ করে সাহিত্য পরিষদর মাঝে যত ধরনর খুদুনি খাদুনি হারপানি কাউলিয়া হাব্বি আরটিআই করিয়া নিকালিয়া থসি, হুদ্দা লাগাতে কেসহান করানিহান বাকি আছে। হ্যাঁ, গেলগাকালিকার একেবারে চাক্ষুষ কানে হুনা কথাহান। ওহান হুনানির পিছেদে ওটা এমনি সেমনি মানু মাতেছিতা নাগই, যে মানুয়ে সংগঠনর মাধ্যমে লড়িয়া লিড করানির পিছেদে মহাসভার নাঙে যে কোনো মতে কয়লাহান তুলানি নবলা। আর তারা ওর সাথে গিরিগিথানি যে গিরকই গেলগা কয়েক বছর ধরিয়া হিন্দু বারো খ্রিস্টানর ধর্মকে কেন্দ্র করিয়া হিন্দুত্বর ঐক্যতার মধ্যে লিড করিয়া আসে গিরকই। আমার সাহিত্য পরিষদে যদি সিওবিসিটা যদি আটলাইসটা খালি বাড়াই লইস, বুলাকে না। সিওবিসি আনতে কিসাদে বিকাশ এটা? পয়লা তো আমাদের লেরিক পাকরানি লাগে। লেরিক না পাকরাইলে সিওবিসি সার্টিফিকেট আনতে ওটা কারণ হলো। এখন লেরিক পাকরানি বলতে আমি মোর শরীর ওরান্ত করিয়া, কলেজ দিয়া, লই করিয়া, দিয়া, হাবিতা পাহুরিয়া। সিওবিসি না, তা মাস্টার ডিগ্রি করে আইতে আইতে সমাজর মাঝে তা হাত দিয়ে সিওবিসি সার্টিফিকেট যদি দিয়া, ওটাই চাকরি করিয়া সমাজহান যদি চলানি ওই সাথে ঠিক আছে, আমি সাহিত্য নিতাম না, সব ইয়ে চুপচাপ থাইলাম। এবং আমার মধ্যে পুরা পৃথিবীর যত কিছু এটা পাকরানির পিছনে হাবিয়াটা এবাকা মোর বন্ধুবর সুনীল সিংহ গিরকে মাতল, যে মানে নিজর ঠারহান, নিজর সাহিত্য চর্চা করানি নামতারা, পাকরানি নামতারা, হুনানি নামতারা, পশু তুল্য বুলিয়া। এটাই বিহার পাখির পিছনে যে মহাসভায় কোনো ভবিষ্যৎ চিন্তা করতে করতে সাহিত্য পরিষদ বলে আরো হংকরানি লাগে না, উপরা মহাসভার মানে করে দিছি। এটা ফিরে কুম্পাই তুলিসা করিয়া আজি সম্পূর্ণ বিরোধী চক্র যে কোনো পন্থা পথহান অবলম্বন করিয়া গেলিয়া এ কথাহান আমি ফলকরতাই দিন আইলে, মানে, কারণ আপনাদের বিষয়ে মি আজি যেহেতু প্রতিষ্ঠান অনুষ্ঠানহান, আজি আমার সমাজে এসাদে থাই লাগতা। এরপরে আমার আজিকার আমার অনুষ্ঠানর মুখ্য ব্যক্তি আগো, ডাঙরিয়া প্রভাত সিংহ গিরকে মাতিল, শিক্ষা দিয়া দিলাম। জাতির জনক বুলি যে কোনো বিষয় আগে বুলি, আমি অমাটিক চিন্তা করা লাগবে। আমার কথা এত বড় কথা দিয়া আমি কোনো বলি। কিছুদিন পাকরে হাবি কোনো গুড়া রাস্তা হয়ে যাবে না। যেহেতু দিশারি প্রতিবাদী কণ্ঠ, কোন যে পলিটিক্যাল সায়েন্স পাকরিয়া, আপনাদের সংবিধান কিতা পাকরিয়া হবে, যেমন সংবিধান উল্লঙ্ঘন হয়ে দিন না। আমি চুপচাপ হইয়া থানা নয়। মুখে চুপচাপ হইয়া থানা নয়। উপরে আমি হইয়া থানা সারে চলে না, নাইলে প্রতিবাদে পাঠানি লাগে, প্রতিবাদে পাঠানি লাগে। ওই সময় না, আমি যদি হাবির কথা শুনিয়া গেলে চুপচাপ হইয়া থাকবে, আপনার কলেজে যাবেন, তার কথা, পলিটিক্যাল সায়েন্স পাকরে, ভারতবর্ষের সংবিধান, হাবিয়ে পাকরে। আইনার বুঝন সুখ করে হার পাসি, আন্দোলন ধরে আইলা, উত্তরান্ত পেয়া, অমাটিক জ্ঞান পেয়া, এই মনুষ্য সমাজে না। পুনহাকে ওয়া ক খ ক সারা না গেছিগা, আমার প্রিয় মুখ অন্ত করি। আমি যে জ্ঞান পাসি, যেটা মেডিকেল পাসি জ্ঞান পাই না। নাইলে আমি কোন বাগান তো, এই বাগান পরিষেবা তো, আর তো কত করে থাকা হয়েছে। যদি আমার পেয়ে আসি তার, যেটা পাঁচশো না রয়েছি, ও আমাকে নাও রয়েছি, ওটার কথা শুনিয়া, কতিহান আমি আজি বিয়া কন্ট্রোল লাগে। ও বিএনপির কাছে আমল নিতে আজি কত নমুনা, কত বছর পিছেকার, আজিকার মানুষ যেটা ভারতবর্ষ ঘুরিয়া, গাঙে থাকা, লড়াই করার চেষ্টা করিয়া, সমাজরে তুলচুল করার চেষ্টা করা, ও মিলিটারির মূলত যদি আমার ভাই নিকালে আগে তার মানে কোন বই পাঠক করব, আপনারা নাগরিক আমার লাগে এটা। আজিকার দিনে, এসাদে মাতানিহান, আসাম সরকারে বলবতিহান, ইয়ো সঙ্গ, যে সাহিত্য পরিষদরে সমাধানর কোরআন লিখা বলিয়া, রূপা সাহায্য দিয়া, তুমি তোমার গবেষণামূলক চিন্তা করো, গবেষণামূলক লেরিক করো, গবেষণামূলক লেরিক করিয়া, তোমার সমাজে বিলীন করিয়া, সরকারিভাবে, আনুষ্ঠানিকভাবে সাহিত্য পরিষদরে দেশের রূপা, যেমন সেখানে পানীয় করে। ওটার চিন্তাধারা, কিন্তু আমার চিন্তাধারা আনতে ওখানে আমি যে মহাসভায় চিন্তা করে আসছি, সাহিত্য পরিষদ এবং নাইলে সমাজ, সাহিত্য নাইলে সমাজ আমি তোমাতে পৃথিবীর হাবি সাহিত্য তোমাতে ছিল। কাব্য সাহিত্য হোক, নাট্য সাহিত্য হোক, উপন্যাস হোক, কবিতা হোক, যে কোনো সাহিত্য হোক, সাহিত্য নেই সমাজ আহান পৃথিবীর মুহূর্তে সময় নেওয়া লাগবে। এর কথা লেখক সমাজকে হাত বিপর্যন্ত বদলি করা। পুরা আমার সমাজে আইলাম কবিতা। লেখক সমাজ যদি পুরাতে যদি 1 বছর স্টপ থাইয়া, হাত বিতরণ সাহিত্য পর্যন্ত যদি বন্ধ থাকে তারা, পুরা আমার সমাজ মরে আছে। পিছনে ভারতবর্ষ চিন্তা করবা না, পৃথিবীর চিন্তা করবা না। পৃথিবীর কোনায় কোনায় নিকালার প্রত্যেক ঠারলো কত কবিতা লেখা প্রত্যেক দিন লিখিত প্রকাশ হতা। আমি আগে মাতছিলু, আমেরিকার মাঝে এমন কোন কবিতা আছে যে কবিতা আছে বেড়া জানা, বেড়া জানা, বারা সীমা আমি পাইতে না, না পাইতে, শুক্র কবিতা আমরা বলে। তোমরা ফাইফাটা করা দিতে পারা। যে কবিতা শুক্র মূল্যহীন কবিতা, ও মূল্যহীন কবিতা হয় যে বলে গেছে, তোমরা ফাইফাটা করা দিতে পারা। এরপরে সাহিত্য উপরে থাকে। ও সাহিত্য, ওটার পরিচর্যা করার লিগা আমি সাহিত্যিক অভিযান আছে, ওনার কাছে চেষ্টা করে না। চেষ্টা করে না, মানে নিজেরা উন্নত করার লিগা চেষ্টা করে না। ওই আমার লেখার মাধ্যমে সমাজে আমাদের কোনো এক তো, সমাজে আমি পাতেছি, না, না, বেশি আনতে। এর সমাজহানর মাঙহানও থনা এবং সমাজহানর মাঙহানর লগে লগে আমি যে দেশহানাত আছি, ভারতবর্ষ এবং যে পৃথিবীত আছি, পৃথিবীর আমি দেশ, সমাজর নাগরিক না, দেশহানর নাগরিক না, আমি পৃথিবীর নাগরিক। এবার আমার চিন্তাধারা ঔ স্টেজে গেছে, ঔ স্টেজে যাওয়ার মাঝে এবার আমার তাই যদি হিসাবে মাতারা, আমি তাহলে ঠিক প্রতিবাদ করা নিয়ে ধরতে তোমার হলে আমিও অশিক্ষিত করিয়া রাখি। আমার আরতাও কত জ্ঞানী গুণী মানু লাগে আজি পেয়া। যে তানু যে কিরকম মানুষে, ঔ কিরকম, আরতাও কত ইয়াত পাকরানির পিছে, তার আজিকার বুলে আনবো, তো 10 বছর পিছে তা উপলব্ধি করে পারা, নিজে নিয়ম দিন দিনে এর কথাহান সাহিত্য পরিষদর মাঝে চিনব না। ঔহান তা নিশ্চয় উপলব্ধি অইতই। এই আশা আমি আজিকার গীতিস্বামীর প্রয়াণ দিবসে মি ঔ গিরকরে হেইচা করতৌ, মি সোশ্যাল মিডিয়ার মাধ্যমে হেইচা করতৌ, আজি মি মাইকত মাতুরি হ্যাঁ, মি সোশ্যাল মিডিয়ার মাধ্যমে আজি যদি পারুরি, মি আজি গিরক এবং যেতা পুরা দাদা আমি আকসাথে মি হাবিরে, কারণ নাম না হইলে আমি হেইচা করতৌ। তা আমার সময়, আমার তা আঘাত, যত আঘাত আইতই, আমার কর্ম অত সহায় অইতই, আমার তা আঘাত আহক, আঘাতর মাধ্যমে যেতা নিকুলে, আর তাও আমার তা সময় নিকুলে, আমি এবার চুম না আছি, চুম না আছি আর যতদিন চুম না আছি, ততদিন আমার কলম চলতে থাকবে, আমার কলম চহাইতে থাকবে, আমার সত্যতা আমি নিকুলতা, আর তাও সমাজর কামে লাগতই, মি মনে করি তাও সহায়। ঠিক, এহান মাতানির লগে লগে মি আসলে খানি পারা মাতানি মনে আছিল যে গোকুল কীর্তনীর সমাজ পরিক্রমার ফৌদখান আজিকার সমাজ দিয়া কত বছর আগে লেখেছিল, হেডলাইন গোকুল কীর্তনীর সমাজ পরিক্রমার ফৌদখান আজিকার সমাজ। খানি পারা আগে আমার বক্তার মাধ্যমে, বক্তব্যের মাধ্যমে, কবিতার মাধ্যমে বিভিন্ন কথা মাতিয়া গেলাগা। কিন্তু আমার সমাজ পরিক্রমা আমার বাকি আছে, বহুত বাকি আছে, পরিক্রমা লইয়া আছে। আমি সমাজর জায়গায় জায়গায় গীতিস্বামী যে জাগরণ আরম্ভ করেছি, ঔ জাগরণ সমাজর অনেক জায়গা বাকি থাইতে গিয়া আমি আজকে আপনাদের মধ্যে দুষ্কর্ম দিয়ে আমার বিশ্বাস, আমি আরতাও কোনায় কোনায় জানা লাগতই এবং যে জায়গাহানাত এ কথাহান কইছু, ঔ জায়গাহানাত 2 বছর আগে হাবির মুঙে মাতছু কথাহান, চুপ করে নারইহান, নারইহান, পেপারহান হেডলাইন তুলে দিছে। চুপ করে নারইহান, হেডলাইন তুলে দিছে। লগে লগে প্রতিবাদ করলো আরো। আমার ভিডিও আছে। মি তারপরে লগে লগে কথা, ভিডিও সোশ্যাল মিডিয়াত দিলি। নিজে না, এর মাঝে ভিডিও সোশ্যাল মিডিয়াত দিলি। না তোলা। পত্রিকা হাতে হাতে বার হলো। যেসাদে কত বছর আগে ইমোটা পত্রিকা বন্ধ ছিল, সাথে বার পত্রিকা বন্ধ। চুপ করে আমার কথাহান হেডলাইন দিয়া মাতিয়া প্রতিবাদ করবার, হত্যা করে করবার, কি মাত্র শুধু তার ভিডিও আছে। মি পরিষ্কার করে মাত্র ভিডিও সোশ্যাল মিডিয়াতে দিই। মি আমার মাত্র শুনি না। ভিডিও করছে না, পেপারহান চাকা মারবে, ওখানে সাহিত্য পরিষদে অমুক জামানা মাদ্রাসার কথা বলতে না, ওরা আমার সমাজের পরিচয় না নিকালে। পত্রিকা আপাতত বারো বন্ধ। ওভালো, নিউতা হেডলাইনে বন্ধ করতে। আমার পরিক্রমা আজিকার সাহিত্য পরিষদর বেশ করে হেইচা, আমি চুপ করুন, আমি বলিয়া, কোথা অফিস করে লড়ে হলো, আমার তা কানা নাও, আমার তা এলাকাও, ও গীতিস্বামী, ও এলাকা, ও জ্ঞান আদান প্রদান মিলাই করতে হয়। কোনো বাকি আছে, আমার আজিকার গিরকর প্রয়াণ দিবসে মি স্বীকার করুরি, আমার তার ওসাদে নাও আছে, আমার চেতনার যেতা দাপটা, আরতাও বাকি আছে, আরতাও জানা আমি ফুরনি লাগতই, এবং এই ফুরনির দাপেতা আমার তা পয়সা লাগে, ওটা পয়সা লাগে, পয়সার লগে লগে উপরি জানা হুনরও লাগে। হান্তে আমার তা হুনর আছে, এবং আমি সেটা করিয়া আমি নিজর বিভিন্ন জায়গা আমি তারা জানা লাগে এবং বিষয় উপলব্ধি করিয়া যেগো যেগো জিজ্ঞা আমি আমার সততা, যেহানে যেগো যেতা করি, আমার যদি সততাহান যদি নেই, তাহলে আমি মুখ তুলিয়া উবাই না পারতাম, মানু আগরে মুখহান চানা না পারতাম। আমি আমার সততা যদি আটিয়া মানবতা ভাবহান যে মানবতার যে নিয়ম আছে, মূল্যবোধ যেতা আছে, ঔতা হাবিতা কিন্তু ঔতা আমার কাকরতে যা, ঔতা হাবি কোনটা যত পারি নিজরাং থইয়া আমি আরতার আগানি লাগতো, কাম করানি লাগতো। এই কথা আমি মাতানি মনে পিছে খানি পারা মাততু বুলিয়া মাতাইলুতা। গীতিস্বামীর পরিক্রমাহানতা যতদিন আছে করিয়া গেলগা, এবং তার ধরুন আর 62 বছর কিন্তু তার যে কথা তা পরিক্রমা করেছিল, ঔ পরিক্রমা 62 বছর আমার পরিক্রমা লইন আছে, লইন আছে। আর আমার এলে যত ইয়ে তাহাদি চলতে আছে তা, তাতে এর দিকে হলো হাবিগো মিলে দিয়া আমি যেগই যেভাবে পারিয়ার ঔপেইত যদি এ চেতনার দাপে হানলো, দাপটানি যদি বর্ণনা করিয়া, বারে বারে মাতিয়া, বিরোধিতা না করা যায়। এখন বিরোধিতাতে ভুল হলে হে মাতারা তা নাই, এহান ভুল করলে বলে, ভুল করলে আর মাতলে হে শুদ্ধ না। এমন নর্মাল সমাজে এই মাথা বলে মাতিলে হাতে, ওখানে ভুলহান সমাজে থাইলা হাতে, ওটা আর কি দাবা। মুঙামুঙিতে দরবার করানি হাতে, ওখানেও আমার লেখা ইয়ে, লেখে গেলে তাইলে আমি আমার সততা, আমার জ্ঞান, বিবেক, বুদ্ধি, আমার জাতহান কিসাদে পালনে, জাতহান কিসাদে পালনে, দেশ আহান, দেশ আহান কিসাদে পালনে, পৃথিবীর বুকে আমি কিসাদে পালন পারা। প্রথমত আটকানাই, আটকানাই করেছিল। আটিয়াই গিয়া, মানে, কোনো কোনো সময় কোন জায়গা গিয়া ভুল জায়গা ভুল লাগে। যেটা ওপেন ফোরামে পিছে যায়, যেটা পার সময় লাগে। দ্বিতলা বাড়ি হান মানে, পার কুম্পে, আমি কুম্পে গেছি, আর পার কুম্পে গেলাম, আপ ডাউন হান মানে, বেরোবি লাগে, কার বেরোবি লাগে, মানে, গ্রুপ করে লাভ করে গেল। পার, আমি ইয়ে যাচ্ছে, এছাড়া up down, high থার, ঔতা হাবি মনে হৃদিত থইয়া, আমি আরতাও যদি কাম করিয়া, তাহলে গিরকর প্রয়াণ দিবস বা জন্মবার্ষিকী যেহানও গিরকর প্রতি আমার যে শ্রদ্ধাহান যেহান, মি ভক্তিহান যেহান, ঔ ভক্তিহান হবে আমি উত্তম ভক্তিহান ব্যবহার করলে আমার পরিক্রমা বাকি আছে। এই পরিক্রমা আমার পাল্লা করো। যদি আমারতা যদি লালো ফোন করিয়া মাতে দিক, ইকরার মাধ্যমে মাতে দিক, আমার যে সাহিত্য পরিষদর মুখপত্র আছে, পেপার, পেপারে আমার কাম কাজটা, কুম্পে কিতা অসে নাসে পেপারে নিকালিয়া, উতার মধ্যে পেপার নাম পাকড়িয়া হইয়া, বা উতার বাহিরেও সাহিত্য পরিষদে কি কি কাম করে না করে তার মধ্যে ইয়ে করিয়া, আমার পেপার মহানা যদি দিয়া পারিয়া, তাহলে আমি ওহানর মাধ্যমে হয়তো কোনো ডাইরেক্ট মাতে পারতাম, কোথাও মাতে পারবো, কি করে মাতে পারতাম না। ওসাদে করা তার পেপার আমি হারৌ জানাই। আজি 2 বছর হয়, এবছরকার মেসেজে, এবছরকার চিঠি আমি দুহান চিঠি আমি সমাজর পক্ষে এনে দিয়েছি যে সাহিত্য পরিষদর যে ফান্ড বা ওই ফান্ড আমি বিভিন্ন ধরনের যে নিকালে, বিশেষ করে ব্যবস্থা করবো, লেখক তাই নিয়ম করে মানসি মানতে। আমি ও লাইনে ফোন করি আগে। ওই আগে আমার আহত করা, সরকারি ফান্ডে করে, হব্বা করে ইউটিলাইজ করে দরকার নেই। এবং মিলিং দিয়া, মি বারো হাত বেড়ে, অপ্রাসঙ্গিক করতে পারে, কিন্তু যেহেতু সাহিত্য পরিষদ অনুষ্ঠান আনতে, তুমি পেয়ে হিসাবে আমি দিও, হাবিতা তার দিও, এবং সমাজ হিসাবে আসি আনতে, নামাতে নোয়ারে বাধ্য হইয়া এই কথা আমি মানে, নিজে লালেলু মোরে না করে দিলা, মোর বক্তব্য আমি মাতানি মনে আছে। নাচাহান দেখে জিঙ্গিলাই যাবে। হ্যাঁ, নাচা। গেছি, গেছি। নাচা। হ্যাঁ? ঠিক তারা খালি প্র্যাকটিস। গেছি গা। না, গো, প্র্যাকটিস। আসি গো। গাড়ি কো আনতে। ঠিক আছে। ব্ল্যাক না। আমার বক্তাগণ, মহিলা বক্তাগণ, শ্রদ্ধেয় মথুরা সিংহ, তার গীতিস্বামী সম্পর্কে তার সূক্ষ্ম সমালোচনামূলক বক্তব্য দিতে আমি আশা করিয়ার। তাতে এর দ্বিতীয় তাতে চর্চা করে দিয়ে তাদের অনুগ্রহ তার বক্তব্য। মাননীয় সভাপতি, এসে, বয়সে, আলোপি সমাজসেবী, সাহিত্যিক, প্রভাষক, বা সমাজ বিজ্ঞানী, সমাজকর্মী, সংস্কৃতিকর্মী, সাহিত্যকর্মী, নিম ভক্তি শ্রদ্ধা বাংলাদেশ করিয়া। গীতিস্বামী সম্বন্ধে এবার বহু সময় লাগবে। তাহলে আজকাল জীবন চরিত্র যদি আলোচনা করে দেয়, তাহলে এবার সময় লাগবে। তারপর সব তো রক্ষা নিয়ে চরিত্র সমাধান। পরাধীনতা লাগু, অর্থাৎ শিক্ষার মিঙালহান কম পড়েছে আমার সমাধান। শিক্ষার মিঙালহান কম আছে। তাতে বিশেষ করে বেয়াপার মাঝে শিক্ষা অতি কম ছিল। বা সমাজ ব্যবস্থা আনো, ও রক্ষণশীল সমাজ আনো, আমার সমাজে আনো। আর যে সমাজ ব্যবস্থা আনা গিয়া, অনেক কুসংস্কার আয়োজিত করা হয়েছে। যে ও উদাত্ত সমাজে মুক্ত করিয়া, মুক্ত করিয়া উন্নত সমাধান কিসাদে হংকরে পারানি, অন্য চিন্তাধারা লোকে এ সমাজ সেবা পাচ্ছে না। মানে, কার জন্ম সে তারিখ হল প্রায় 1818 শতাব্দী। বারো, 1896, 86, 86। 1896 খ্রিস্টাব্দ। বারো শতাব্দ। 86, 86, 86। 1818, ঠিক আছে। 1818 শতাব্দ, 1896 খ্রিস্টাব্দ। 78 বছর নাই, 78 বছর পিছনে শতাব্দ আরম্ভ হয়েছে। খ্রিস্টাব্দর 78 বছর পিছনে শতাব্দ। 1818 শতাব্দ বা 1896 খ্রিস্টাব্দ। খ্রিস্টাব্দ 26 নভেম্বর একভক্তানন্দ গীতিস্বামী জওয়াহরলাল বুলিয়া, এবার বাংলাদেশে পড়ে, ভালুকাচর জওয়াহরলাল পার্ক, কারখান, তার তিন দিন মাঝে আমি তুললাম। বাপক, বাপক মাঝে পাঠশালা পাঠ করিয়া, সংস্কৃত আমার করিয়া, ত্রিপুরা লাগে। আনতে, উপেত্ত পরিবারও কাছাড় আহিল, সঙ্গে পরিবারই করি, আনতে, কাছাড় আহিল, কাছাড় আইয়া, ও আমার দলনে উলা আছে। ও ইয়ো, কালিন্দর বলে টুলুগো, ও টুলুগো কাম করেছে। কাম করিয়া, ও বাকা বয়স হইয়া, আগে বয়স হইয়া কাম করে। তারপরে সাধুইয়া, তারপরে খালি কুটুরা করেছে। অইয়াও উতার মাঝে মধ্যে মেরিটহান আছে না, মাসিঙ্গা আছে না। তো ওহানেতে সংস্কৃতিহান তা করেছে। ইয়া, আগরতলা যেটা 1200 করে আগরতলা ইয়া, কাম করেছে। করিয়া, তো এবাকা গরমে থাইতে আমার সমাজর সম্বন্ধে, সমাজর ইয়ারি করে তা ফুটবল খেলা নিয়াম পারা এই না আছে। যে এসাদে ইয়া তার অপরাধ, কি বলবো, অপরাধ। যে যেবাকা বয়স হইল, তার পিছতে এমনিতে তোমার নাম করলেও খেলাধুলাত অংশগ্রহণ করলো আনতে, তাহলে বা বহু মানুষ চিনলা, চিনলা আনতে, বাবা, আরেকটা বয়স হয়, বাবা নাই, আনতে, বাবা, লেখাপড়া পাওয়া আসছে না। আনতে, ইয়ে, কাকা হলো নিকোলাস পম্বা রাজকুমার। তা নিয়াম পারা ঠিক পেয়া, তার কোনা শুভ। রুহিণী রাজকুমারী বুলিয়া। নাগই, নয়ন সেনা। না, রুহিণী নাগই। নয়ন সেনা। হ্যাঁ, নয়ন সেনা। রুহিণী, জি, কল্পনা রুহিণী। নয়ন সেনা রাজকুমারী। আনতে দেখে কুমারী দান দেয় তা। কুমারী দান দেছে, আনতে হতে তাও কাম করে, কাম করে, পিছনে বাবা বলছে, গাড়ি কাম করে, কাম করে। সাথে সাথে কোনো সময়, আনতে বয়স হইলে, এই আর কি বলবো, প্রায় 90 আছে, এবার। মানে, কাম দিলাম বলি, মানে, পিছনে বয়স হইলে যায়, কি বলবো, ও যাতে না থেকে আসি তা। আনতে সাথে গিয়া, যেবাকা ওপে আগরতলা গিয়া, সংস্কৃত পাকরিয়া, এগুলো, একটা বয়স হইলাতে, স্কুল আউট করলো না। স্কুল আউট করিয়া, আর শো পাঠাতে না। পূর্ব আনতে একবার ভাবি, দেখতে তাতে মূলত সমাজর, এদিকে কাছে আইয়া যে সমাজর চিত্র মধ্যে দেখো তা মূলত খালি সমাজর চিন্তা ইয়া করে না। সমাজর কাম, শিক্ষার, ওটা লেখা আছে না, শিক্ষা আত্মসম্মান, এখন যাও, আমার কাছে না। ও শিক্ষার প্রসার অহংকার বলিয়া, সব পাঠশালা স্কুল করিয়া, সব মানে, উতার হাদি, এনে, তা সমাজর কাম এহান, তা পুরানি, আর কি আনতে বলতো? ওগুলো যে, উতার হাদি বারো, মানে, বাবক দৌড়, বাবক দৌড় গিয়া, ধরে গেলগা, গিয়া, ও, বাবা, পিছতে, কি হইলা, তা, বারো আহিল, আর তে মালক, মালক আহিল। এবার তে, তা হবে খাবো না, তোমরা নিয়ে যদি তে গরতন খোলা গেলে তে, ইমারে কইছি। বুঝিয়া, খোলা কি বলবো? কথা বলা লাগবে না, না। ওখানে খোলা শুনবো। 9 বছর লাগে তাতে এই সময়। ইমা হয়তো সেবা করতই, বুলিয়া আনিয়া আছে। আনতে হতে তার শুভ বড় ভাই, যেটাতে তারপরে আসি। আনতে তা খালি বিয়া করে দেয়া, যেটা শুভ কিন্তু আনতে তো আনতে লাগা, ও খাইনি, ও অতগুলা লাগতো। আনতে এটাতে আসিয়া, তাহলে পালাতে, এটা তো দাদা, মণিপুরে যাওয়ার ইচ্ছা, ওনার আহিল। আহিল। আইয়া, আর লোক কত, ইয়ার লোক কত জোগাড় করেছে। আনতে, ওকে, তাহলে বাসিয়া লক্ষ্মীপুরে বয়। লক্ষ্মীপুরে দোকানে আমার বয়সে। বয়সে আনতে দূরে খাই পেয়া পারবো। ও দোকানে ও সৌ দেহতা। ওগুলো বাদ দোকানদার ও আগে তো আমরা শিক্ষা নিয়েছিলাম যে, বিশেষ করে যে আমাদের উস্তাদ শুনলাম না। তাতে এগোই খুশি খেলা আনবে না। খেলা আনবে না, পড়ছে না। তেমন এখান দিয়ে আপনারা আসলে তো মানে, তারপরে আপনারা, এমনি লাগানি মানে লাভ নাই। আগবাড়িল আছে হুনতে একবার করবো না, আর সাধ্য নাই। বুলে আছে বুললো যে, এবার বল দিয়া দে, মানু পাখা পুরো বললাম। মানু পাখা পুরো ইলা যে বাদে, তা বিদেশি নাই, তা চিনি না, কেউ চিনি না নেই। হানতে, ওকে মাঝে, এবার তাহলে তো বেড়া লাগে বুলিয়া, কোনো রকম তুলি তুলিয়া, এরে সমাজর চেতনা, চিন্তাহান কুমা, বুলে, বেয়াপা তা শিক্ষা দেবে সালে, বেজাতি তাই, উচিত না দিয়া, অপমান করা। ওহানলো আয়া বুললা, কইলাও তার অপরাধ, মাতৃজাতি, ইমা জাতি, বাজারে না যাবে না। এহান মাতৃমঙ্গল না, এহান থিম মানে, সত্য বুলিয়া আমার ভূমিকা আছে সেটা, বাংলা হিসাবে, অর্থাৎ, কিন্তু হুদ্দা বেয়াপার, বাজারে না, এটা হুদ্দা অপরাধ। তো নাটক ওহান করিয়া, তো নাটক ওহান মঞ্চস্থ করানি, করতে গেল, ওগুলো মাঝে ডায়লগ দেওয়া লাগে। বেয়াপা মানে বাজারে যে জায়গা, ডায়লগ মানে বাজারে যে জায়গা, বলেছে। ইমা, তুমি তোরে ক্ষমা দেবি, বাজারে না দিয়া। হ্যাঁ, বাজারে গেলে আর তুমি বেটা তো মনে করে, চিন্তা করিয়া, হ্যাঁ, না ব্যবহার করা, তা আমার ইজ্জত লাগে, দুঃখ পেয়া। তো তা, এমনি আমার পরম্পরা, বেয়াপা বলতে সব করা, আমার পরম্পরা, এমনি পরম্পরা আনতে আমি জানা লাগে, হ্যাঁ, নিজে লাগে, তোমার মন মনে হয়, তো, সেই সময়। আনতে, নাই লাগতই না, তো, তোমার দিকে, আর এই বুঝানোর কারণে, আর ওরা পরম্পরা, আর রোহিবৃত্তি আর নয়, উহান ধরিয়া ওরে রোহিবৃত্তি, হওয়া। রোহিবৃত্তি মুখ তুলিয়া ধরিয়া খাইলে না চলতই। সত্য ত্রেতা রোহিহান কলি যুগে না চলতই। রোহিবৃত্তি মুখ তুলিয়া ধরিয়া খাইলে না চলতই। কালে কালে কালর কথা না হুনানি না করে, জিগই মনহান পুরা আলে কাজায় মজায় না ধরে, রোহিবৃত্তি মুখ তুলিয়া ধরিয়া খাইলে না চলতই। মানে এরে এহান বেয়া ভাবে শুনিল। মানে শুনিল, মানে রোহিবৃত্তি আমি বেয়া মানে এহান না, না। এমনি ও নাটক আতর সঙ্গে গামলা বাবু তো কাল আছে। ও তো বলে এটা বলে বুলিয়া, মামা বাজারে দিলা, তা গামলা করে, তে কিন্তু না জানা, বাজারে না, না করে, তা মানে, এ দাদা বুলিয়া বলে, এটা। বুলিয়া, তোমার প্রতি কথা। এগুলো, এটা থেকে আমি লেখা, আর কাম করে থেকে আমি লেখা, যে বলতেই বলতেই আমি তো করি সমাপ্ত করতে। কারণ আমার তোমার বলতেই বলতেই গিরি গিথানি, আজি তো করি তোমার সম্মান রক্ষা করানি, বলতেই বলতেই গিরি গিথানি। ওরা আমাদের এমন মূল্যবান কথা আছে যে ধন বিদ্যা সম্মান আর হাবে আত্মা অনেক, এ চারিহান নয়া তাইব দুঃখ তাতি পোহানি, বলতেই বলতেই। আমরা কাজে কাজে অনুরোধ করে এলাম যে ইমাজাত খান যদি, ইমাজাত খান যদি আমি সম্মান দেওয়া না দিয়া, আমি করে দিলে দেখলাম না, ওর বেয়াপার মধ্যে ধানর ধান দিলা, ধানর ধান দিলা, আগে লেনি বলানো, আগে দাদা বলে, আমি তো বয়স্ক মানুষ। তা একদিন বুজুর্গ, বললে কে বলে, বলে, কাকু বললে কে? বুজুর্গ, তুমি আর কি আমরা করো না? বেয়াপাই বিশেষ করে তাহলে তবে আজি মানে তাই এসাদে করে সমাজর ভিতরেও উপযুক্ত মতো আর না মাতা। আর ভালো বা দুঃখ পেয়ে আছে, এই মাঝে ধরে যাতে উপযুক্ত সম্মান দেয় না। ভালো আন্দোলন আর সমাজ সেবার আন্দোলন আরম্ভ করা। আমরা কেউ সমাজ সংস্কার না কর। এসাদে করিয়া, নাটক করলো, পিছেদে গিয়া, আমার দেশ সমাজে বাসক, হ্যাঁ, বক্তৃত্ব, এটা ঠিক করে জানা দরকার। তাহলে এটা করতে খেতে লইব তাই, আস্তা লাল পালে আর নিয়ে গেল। আচ্ছা, ওহানলো তা চিন্তা করিয়া, সমাজর খুব করতে গেলে, যে এলা থাকিয়া আছে, এলা তাইলে সকলকে রীতিমতো আকর্ষণীয়। হ্যাঁ, আকর্ষণ, যেমন, রীতিমতো মানে বিশেষ করে সুর থাইল্যান্ডে, সুর ভালো, অনেকে গুনগুনিয়া দিতারা। বুলে, ইয়ো, বাথরুম সং বুলে কথা আলাদা। এলা না, নাহলেও বাথরুম সং কিন্তু দিতারা। ডাঙর জিনিস। ভালো লাগে, বুলে, এলা কত আছে দিতারা। মানে, কবিতা বলা, এলা তো নাচলে কোরআন, এলা, কোরআন, না হলে, ঠিক আছে, কালী নজরুল ইসলাম, প্রচুর এলা। এলা, নজরুল ঠিক সাথে, অনেক তো তার রবীন্দ্রনাথ দুনিয়া বুলে মাত্রা। ও বিচারে না তো কোনো সুখ হান। আনতে, ওহানলো অনেক কবি, বিশেষ করে স্বাধীনতার সময় তো অনেক চারণ কবি আছিলা, রজনীকান্ত সেন, হ্যাঁ, ওহান রামপ্রসাদ সেন, এসাদে বিভিন্ন তার স্বাধীনতা আন্দোলনের মাধ্যমে প্রেরণা দিলা, এলার মাধ্যমে। কিন্তু ও এলা, বিশেষ করে আমার মানু বৈষ্ণব পদাবলীর যেমন এলা, বাসক, রাসক, পাল, মোহিনী বেশ, মাধুর, নৌকাবিলাস, বাসক, হ্যাঁ, এতালো লেংকরিয়া। এতা ভাষা তো আমি, ওটা আর কিছু আগে বলছি। যে তার পদাবলীর ভাষা। অর্থাৎ বাংলাও আছে, সংস্কৃতও আছে, আমার বাংলাও আছে। অথচ ওটা সুকার না না, ওটা বিভিন্ন কারণ, ওটা সুকার না না। বারো, আমি তো জানো যে, বিশেষ করে সুরে হচ্ছে ইবান, আর কোনো গায়কর এলা, কোনো গীতিকবির এলা, এ সুরে নেই। এ সুরে সম্পূর্ণ আলাদা হয়। ওয়াল্লা আমি লেখা আলাদা মাতছিল, এ গীতিস্বামী ঘরানা। সংগীত মতে ঘরানা প্রধান প্রচলিত আছে। আর ও তার নিজস্ব সৃষ্টি, মানে, তার ধারাও আর কি। ছন্দ, সুর, ছন্দ, ধারাও ঘরানা নাম রাখে। আর গীতিস্বামীর সুর, ছন্দ সম্পূর্ণ তোমার আর কি। আর কাজে কালুলিতা, আর প্রেম আর না পেলাম, অবতারে করতে গাতে আরা কাহানি কইলা, সুরে অন্য কবি, এরা সুরে ভাবিয়া। ইমা, ইমা, তোর মতি, মতি, বাবা। গুমা, গুমনি, দেব, সাধু, হিমা, বেদেতে অসীম। করুণা রূপিণী মাতি, ইমা, ইমা তোর মহিমা, সীতামা সুসৌগমী। সর্দার নাগরিক দরবার মুক্তিয়ার